안녕하세요. 훈이들 파파입니다. 자, 오늘은 2월 21일, 일요일이고요. 자, 지금 시간이 저녁 한 5시 30분 정도 된 것 같습니다. 자, 목수분 2분 하고, 그 다음에 이제 전기하시는 분 2분 하고, 이렇게 같이 작업을 했습니다. 자, 한 5시경 돼가지고, 모두 퇴근하시고, 자, 오늘 했던 부분에 관해서 말씀을 드리겠습니다. 자, 우선은 외장재를 다 돌렸습니다. 자, 전면 부분에 좀 남았고요. 자, 그리고 창호 주변에 원래 이제 물 끓기 해가지고 현재 화면에 보이는 것보다는 좀 더 튀어나오게 이렇게 시공할 생각이었는데, 지금 이 미국식 창호 같은 경우가 물이 나오는 구멍이 좀 하단에 있어가지고 그 부분을 혹시라도 막을까 싶어가지고, 자, 그런 식의 어떤 물 끓기를 제가 좀 더 튀어나오게 작업을 하지 못하고 그냥 평범하게 이런 식으로 돌렸습니다. 자, 만약에 비가 오게 되면 저 위에 보시면 처음부터 이제 처마가 거의 짧습니다. 그죠? 그냥 비가 그냥 그대로 맞는다, 이렇게 가정하고 시공을 했습니다. 자, 그래서 외장 작업을 목수분 2분께서 계속 하시고, 자, 오늘 이제 가장 큰 어떤 고민거리, 자, 또는 이제 결정할 사항이 뭐였는가 하면 현관위의 처마입니다. 자, 우선은 이제 벽체가 샌드위치 판넬이죠. 일반 경량 목구조라 그러면 스터드에다가 못을 좀 깊게 박아가지고 처마가 좀 많이 튀어나오더라도 상관이 없는데, 샌드위치 판넬이기 때문에 만약에 이제 바람이 불고 태풍이 왔을 때 처마가 이렇게 견딜 수 있겠는가, 그 부분 때문에 이제 목수분하고 좀 이렇게 많은 대화를 나눴습니다. 그래서 이제 방법이 제가 원래 계획하던 처마보다 길이를 좀 짧게 만들고, 그 다음에 이제 벽체에서 튀어나온 부분도 약 10cm 정도 좀 줄였습니다. 목수분들께서는 좀 더 한 20cm 더 줄이자 이렇게 말씀을 하셨는데, 자, 그냥 한 10cm 정도 줄이는 걸로 아마 벽체에서 길이가 한 85cm 정도가 아마 나오지 않을까, 이 대강 이렇게 생각을 해보고요. 자, 그래서 이걸 어떻게 고정할 것인가를 고민하다가, 자, 안쪽에 한번 보여드리겠습니다. 자, 비계가 있어가지고, 아이고, 겨우 들어왔습니다. 안쪽에 보게 되면 이렇게 실리콘을 떡칠해가지고 합판을 붙였습니다. 그리고 볼트와 너트를 이렇게 4군데 이렇게 박아가지고, 그래서 앞쪽하고 뒤쪽에서 이렇게 실리콘하고 합판 이렇게 지탱하는 걸로, 그래, 이렇게 방법을 생각하고 시공을 했는데, 태풍이 왔을 때 어떨지 모르겠습니다. 혹시라도 덜렁거리면 처마 길이를 좀 줄여가지고 재시공해야 되겠죠. 돈만 좀 더 드는 거죠. 그죠? 크게 이렇게 걱정은 안 하고 이 상태에서 아마 잘 버틸 거라 생각을 합니다. 자, 그리고 전기는 이런 식으로 작업했습니다. 우선은 이제 농막이 내부가 좁기 때문에 웬만하면 이제 내부를 줄이지 않는 방법으로 이렇게 시공을 하도록 했습니다. 그래서 보시게 되면 샌드위치 판넬 속으로 이렇게 파이프를 꽂고, 자, 이런 식으로 작업을 다 하도록 했습니다. 혹시라도 이제 그렇게 안 되는 부분 한두 군데는 목수분이 이렇게 마감을 좀 해주시라, 이런 식으로 했고요. 이쪽 분전함 같은 경우도 좀 깊이가 모자라기 때문에 일부 이렇게 타공을 했습니다. 자, 현관 쪽에는 이렇게 사구 스위치가 들어가고요. 자, 그래서 창문을 좀 닫도록 하겠습니다. 자, 우선은 저도 퇴근해야 되기 때문에, 자, 그래서 오늘 가장 고민거리가 바로 현관이었고, 현관 처마는 이렇게 작업을 했습니다. 자, 그리고 또 제가 또 바빴던 게, 우선은 목수분께서 이 처마 부분을 작업하고 저 위에 보게 되면 또 이렇게 후레싱이 보이죠.
후레싱 저것도 이제 제가 전에 주문했던 거를 좀 이렇게 잘라 가지고 좀 붙였습니다. 이미 절곡된 상태지만은 제가 그 뭐 함스카이라든지 그라인더를 가지고 이렇게 뭐 다시 이렇게 그 뭐 자르고 해가지고 이렇게 했습니다. 이것도 좀 시간을 잡아먹고 나름대로 좀 빨리 한다고 목수분들이 이렇게 그 작업 시간을 맞추기 위해 가지고 빨리 한다고 좀 약간 좀 힘들었습니다. 자, 그 다음에 그 견사 쪽에 그 철망 뭐라 그러죠? 이 메쉬망을 전부 다 이렇게 돌렸습니다. 자, 그래서 이제 제가 해야 될 이제 자질구레한 일들은 이제 모두 끝난 것 같고, 이제 다음 주부터 이제 그 목수분이나 또는 이제 설비하시는 분 옆에서 이렇게 서로 그냥 편하게 의견 교환하고 이렇게 그 작업하는 거를 또 이렇게 그 보면서 좀 여유 있게 좀 일을 할 수 있을 것 같습니다. 이런 식으로 작업했고요. 이거는 갑자기 좀 이름이 기억이 안 나는데 다음에 한번 보시고 이걸 또 사용하시면 좀 괜찮을 겁니다. 보통 이제 그 전기하시는 분 그 파이프 이렇게 고정하는 벽체 바로 그거라고 보시면 될 것 같습니다. 자, 하루가 끝나니까 또 많이 지칩니다. 자, 그리고 제 강아지 한번 보여드릴까요? 자, 민트 이리 와봐. 민트. 자, 지금 이제 4개월 됐는데요. 그 3개월째 데려가지고 약 한 달 가까이 이렇게 사무실에서 같이 지내고 있습니다. 자, 제가 현장에 나오게 되면 자, 주말에 혼자 있는 게 좀 안타까워 가지고 오늘 이렇게 데려왔습니다. 자, 진도 깨고 저 멀리 하동까지 가가지고 데려왔습니다. 암놈입니다. 차분하고 애교가 좀 있는 것 같습니다. 자, 그리고 벽에 보시게 되면 그 전기 파이프가 나와 있죠. 이거는 이제 야외에 이제 벽부등 2개를 붙일 거고요. 그리고 이쪽에도 보시면 또 가운데 이제 전기 파이프가 나와 있습니다. 이쪽도 그 벽부등을 또 붙일 겁니다. 이 3개는 같이 조인해 가지고 실내에서 한 개의 스위치로 이렇게 껐다 켰다 이렇게 그 하도록 할 겁니다. 자, 어떻습니까? 오늘은 여기까지 제가 보여드리고 저도 이제 집에 가서 좀 쉬어야 될 것 같습니다. 그래서 다음 주 작업도 말씀드리면 우선은 아마 목수분 2분이 오시는데 한 분 정도 아마 더 투입을 할까 생각 중입니다. 외장 작업하고 그리고 내부에 또 설비 작업을 하는데 여러 가지 이제 그 화장실 벽체라든지 그 어떤 기본 작업을 좀 해줘야 됩니다. 그래서 다음 주는 이제 이 외장 마무리하고 이제 실내 쪽으로 아마 들어갈 겁니다. 외장 같은 경우는 보시게 되면 이 정도 양이니까 금방 끝나지 않을까 생각하지만 아마 그렇지 않을 겁니다. 오전 아마 한 11시 정도, 한 3시간 정도는 걸리지 않을까. 그리고 처마 밑에도 똑같이 이제 룬아우드 가지고 이렇게 또 막을 겁니다. 하나 이런 식으로 이제 다음 주 작업하고요. 자, 그러면 오늘 여기까지 보여드리겠습니다. 자, 이제 일요일이 끝나고 자, 내일 한 주 좀 힘내시고 자, 뭐 즐겁고 그리고 좋은 한 주 되시기 바랍니다. 자, 감사합니다.